नमस्ते, वेलकम टू बिजनेस वीकेंड। एमएसएमईलपై वराल जल्लु, लोकल ब्रांड कु प्रमोशन, वेतन जीवुलकु ऊरट, विद्युत रंगानिकि नूतन उत्तेजम, नॉन बैंकिंग सेक्टर कु ऊतम, कॉन्ट्रैक्टर्लु रियल एस्टेट रंगानिकि चेयुत, इदी स्थूलंगा आर्थिक मंत्री निर्मला सीतारामन चेसिन केटायिंपुलु। करोना काटुतो कुदेलैन आर्थिक रंगानिकि ऊपिरि लूदेंदुकु प्रधानि प्रकटिंचिन 20 लक्षल कोट्ल रूपायल आत्मनिर्भर भारत अभियान प्याकेजी विविध सेक्टार्लकु सर्दुबाटु चेसे प्रयत्नं चेशारु। मोत्तं प्याकेजी 15 अंशालुगा विभजिंचि केटायिंपुलु जरिपारु। ఎంఎస్ఎంఈలకు వరాలు 3 లక్షల కోట్ల రుణాలకు గ్యారెంటీ వేతన జీవులకు ఊరట టీడీఎస్ టీసీఎస్ 25% తగ్గింపు విద్యుత్ డిస్కమ్లకు 90,000 కోట్లు ఐటీ రిటర్న్స్ గడువు నవంబర్ 30 వరకు పొడిగింపు కరోనా దెబ్బకు పట్టాలు తప్పిన దేశ ఆర్థిక రంగాన్ని తిరిగి గాడిన పెట్టడమే లక్ష్యంగా 20 లక్షల కోట్లతో భారీ ప్యాకేజీ ప్రకటించింది కేంద్రం। ఆత్మనిర్భర్ భారత్ అభియాన్ పేరుతో ప్రకటించిన ఈ మొత్తంపై దేశం యావత్తు ఆసక్తిగా ఎదురు చూసింది। 20 లక్షల కోట్లని ఎలా సద్దుబాటు చేస్తారన్న దానిపై తీవ్ర ఉత్కంఠ నెలకొన్న వేళ కేంద్ర ఆర్థిక మంత్రి నిర్మలా సీతారామన్ వివిధ రంగాలకు చేసిన కేటాయింపుల్ని ఒక్కొక్కటిగా వెల్లడించారు। ఆత్మనిర్భర్ భారత్ అంటే స్వయం ఆధారిత భారతం అన్న ఆమె ఈ నినాదం దేశ ప్రజలకు కొత్త ఉత్తేజం ఇస్తుందని చెప్పారు। 5 మూల సూత్రాల ఆధారంగా ప్యాకేజీ ప్రకటించామన్నారు। లోకల్ బ్రాండ్ కు అంతర్జాతీయ స్థాయి కల్పించడమే ప్రభుత్వ లక్ష్యం అని చెప్పారు। 5 ఇంపార్టెంట్ పిల్లర్స్ ది ఎకానమీ ఇన్ఫ్రాస్ట్రక్చర్ టెక్నాలజీ డ్రివెన్ సిస్టమ్స్ డెమోగ్రఫీ అండ్ డిమాండ్ సో ఇఫ్ దీస్ ఆర్ ది 5 పిల్లర్స్ ఆన్ విచ్ వి ఆర్ ట్రైయింగ్ టు బిల్డ్ ఆత్మనిర్భర్ భారత్ intention is to build brands intention is also to take local brands and build them to a global level so there is a global value chain integration also as a part of this vision which the prime minister has put before us atmanirbhar bharat abhiyan lo msme lku pedda peta vesaru varala jallu kurpincharu mottham 3 lakhala kotlu ketayincharu మొత్తం 6 అంశాల్లో భారీ ప్రయోజనాలు కల్పించారు। ఐ సెడ్ దేర్ ఆర్ 6 మేజర్ స్టెప్స్ ఫర్ ది ఎంఎస్ఎంఈస్ ది ఫస్ట్ వన్ దేర్ ఇస్ అ కొలాటరల్ ఫ్రీ ఆటోమేటిక్ లోన్ ఫర్ ఎంఎస్ఎంఈస్ విచ్ ఇస్ బీయింగ్ ప్రొవైడెడ్ దిస్ విల్ గివ్ ఫెసిలిటీ అప్ టు 3 lakh crores 25 క్రోర్ అవుట్ స్టాండింగ్ ఫర్ దోస్ ఎంఎస్ఎంఈ యూనిట్స్ ఫర్ హోమ్ 25 క్రోర్ ఇస్ ది అవుట్ స్టాండింగ్ లోన్ or 100 crores whose turnover is will benefit from this aarthika kashtalato kottumittartuna vidyut diskamlaku kotta ooparilude prayatnam chestindi kendram nagadu labhyata korata raakunda 90,000 kotlu ketayinchindi ee meraku pondina prayojanalni diskamlu vinyogadarulaku kuda badili cheyalani suchincharu aarthika mantri you know all the states discoms are in serious crisis so in order to help them there is a liquidity emergency liquidity injection which is happening to the extent of 90,000 crores so we are now making a provision a one time provision for PFCs and RECs to infuse that money into the discoms against their receivables and who in turn this will be done with the state banking power sectors kuda cheyutunichindi kendram 30,000 crore tho special liquidity scheme ni prakatinchindi అలాగే పార్షియల్ క్రెడిట్ గ్యారెంటీ స్కీమ్ కింద మరో 45,000 కోట్లు అందుబాటులో ఉంచనున్నారు। గవర్నమెంట్ ఆఫ్ ఇండియా నౌ లాంచెస్ అ 30,000 క్రోర్ స్పెషల్ లిక్విడిటీ స్కీమ్ అండర్ ది స్కీమ్ ఇన్వెస్ట్మెంట్ విల్ బి మేడ్ ఇన్ బోత్ ప్రైమరీ అండ్ సెకండరీ మార్కెట్ ట్రాన్సాక్షన్స్ వేర్ ఇన్వెస్ట్మెంట్ గ్రేడ్ డెట్ పేపర్స్ దిస్ ఇస్ నాట్ ఇన్ఫ్యూజింగ్ ఈక్విటీ దిస్ ఇస్ టేకింగ్ అండ్ బయింగ్ డెట్ పేపర్స్ of NBFCs housing finance corporations and microfinance institutions and not high quality debt papers they can be investment quality also covid samayanni act of god ga chudalannaru nirmala contract panlu poorthi chesenduku 6 nella varaku vesulu paatistunnattu teliparu kendra agencies lu contractors la bank guarantee ni paakshikanga vidudal chestamannaru
I move over to the next, which deals with contractors. All Government of India agencies, such as the railways, road transport, highways, CPW, etc., will now give 6 months extension without any cost to the contractors, so that that extension should cover construction work or goods and services contracts that they have with central government agencies. They can take additional 6 months to comply with the contract conditions. EPF చెల్లింపుదారులకే కేంద్రం ఊరట కల్పించింది. మరో 3 నెలల పాటు కంట్రిబ్యూషన్ను తగ్గిస్తున్నట్టు ప్రకటించింది. అలాగే ప్రస్తుతం ఉన్న టీడీఎస్ టీసీఎస్ రేట్లు 25% తగ్గించింది. ఇన్కమ్ ట్యాక్స్ రిటర్న్స్ గడువును కూడా నవంబర్ 30 వరకు పొడిగించారు. కరోనా వైరస్ వ్యాప్తి కారణంగా దేశవ్యాప్తంగా లాక్ డౌన్ విధించడం, అన్ని రకాల మార్కెట్లు నిలిచిపోవడం తెలిసిందే. ఇప్పుడిప్పుడే సడలింపులతో మెల్లమెల్లగా సాధారణ వాతావరణం ఏర్పడే విధంగా కేంద్ర రాష్ట్ర ప్రభుత్వాలు ప్రయత్నిస్తున్నాయి. ఇందులో భాగంగా ఇప్పటివరకు నిలిపివేసిన ఆన్లైన్ సేల్స్ కూడా అనుమతిస్తున్నారు. మరి 7 వారాల లాక్ డౌన్ తర్వాత ఆన్లైన్ మార్కెట్ ఎలా ఉంది? అమ్మకాలపై కంపెనీలు ఏమంటున్నాయి? లాక్ డౌన్ కారణంగా అమెజాన్, ఫ్లిప్కార్ట్ వంటి ఆన్లైన్ మార్కెట్ సంస్థల్లో కూడా నిత్యావసరాల డెలివరీలకు మాత్రమే అనుమతులు ఇచ్చారు. తాజాగా ఆన్లైన్ లో కొన్ని ఇతర విభాగాల్లో కూడా అమ్మకాలకు అనుమతి లభించింది. రిఫ్రిజిరేటర్లు, ఎయిర్ కండిషనర్స్ నుంచి దుస్తుల వరకు విక్రయాలకు పర్మిషన్ లభించింది. అయితే ప్రస్తుతం పరిస్థితి వీటి అమ్మకాలు పెరిగేందుకు ఏమాత్రం సహకరించడం లేదు. ఆన్లైన్ డెలివరీలకు అనుమతి కేవలం గ్రీన్, ఆరెంజ్ జోన్లో మాత్రమే ఉంది. రెడ్ జోన్లలో ఇప్పటికీ కఠినంగా లాక్డౌన్ నిబంధనలు అమలవుతున్నాయి. కానీ ఆన్లైన్ మార్కెట్కు ప్రధానంగా మెట్రో నగరాల నుంచే ఎక్కువ సేల్స్ లభిస్తూ ఉంటాయి. ప్రస్తుతం ఢిల్లీ, ముంబై, బెంగళూరు, చెన్నై, హైదరాబాద్ వంటి మెట్రో నగరాలన్నీ రెడ్ జోన్లోనే ఉన్నాయి. దీంతో లాక్డౌన్ పై పాక్షికంగా ఆంక్షలు సడలించినా అమ్మకాల్లో అంతగా పురోగతి లభించటం లేదు. మరోవైపు సెమీ అర్బన్, రూరల్ ఏరియాల్లో కూడా డిమాండ్ అంతంత మాత్రంగానే కనిపిస్తోందని కంపెనీలు చెబుతున్నాయి. సాధారణ స్థాయితో పోల్చితే గ్రామీణ ప్రాంతాల్లో ప్రస్తుతం ఆన్లైన్ విక్రయాలు కేవలం 60% ఉంటున్నాయి. ప్రజలు ఇప్పటికీ నిత్యావసరాన్ని కొనుగోలు చేసేందుకు మాత్రమే ఆసక్తి చూపుతున్నారు. అవసరాలు కాని విభాగాల్లో అమ్మకాలు ఏమాత్రం ఊపందుకోవడం లేదని కంపెనీలు అంటున్నాయి. ప్రస్తుతం పరిస్థితి ఇలా ఉండగా రాబోయే కొన్ని నెలల పాటు కూడా ఇదే కొనసాగవచ్చనే అంచనాలున్నాయి. మెట్రో సిటీల్లో డెలివరీలకి ఆమోదం లభించిన సేల్స్ పెరగడం కష్టమేనని ఇండస్ట్రీ జనాలు చెబుతున్నారు. ప్రజల ఆదాయాలు తగ్గిపోవడం, ఉద్యోగాల్ని తగ్గించుకునేందుకు కంపెనీలు చూస్తుండడం, జీతాల కోత వంటి అంశాల కారణంగా కొనుగోలు శక్తి గణనీయంగా పడిపోయింది. దీంతో లాక్డౌన్ తర్వాత కూడా ఆన్లైన్ మార్కెట్కు డిమాండ్ తిరిగి కుదురుకోవడం కష్టమేననే కామెంట్స్ వినిపిస్తున్నాయి. ప్రస్తుతం స్మార్ట్ ఫోన్స్, ల్యాప్టాప్స్, ఏసీలు, వాషింగ్ మెషిన్లు వంటి వస్తువులకే డిమాండ్ కనిపిస్తున్నా ప్రధాన మార్కెట్ అయిన టీషర్ట్స్, షార్ట్స్, కుర్తీలు, హై వాల్యూ గార్మెంట్స్ జోలికి కస్టమర్లు వెళ్లడం లేదు. వీటికి డిమాండ్ ఉండే మెట్రో సిటీల్లో ప్రస్తుతం డెలివరీ చేసే పరిస్థితి లేదు. అందుకే ఆన్లైన్ మార్కెట్లో మరికొంతకాలం మందగమనం కొనసాగవచ్చని నిపుణులు చెబుతున్నారు. సైన్స్, టెక్నాలజీ, ఎంటర్ప్రెన్యూర్షిప్ అండ్ మేనేజ్మెంట్ STEM పై ప్రపంచంలోనే తొలి పుస్తకం కరోనా వార్ మార్కెట్లోకి విడుదలైంది. ఒక సీనియర్ కార్పొరేట్ ఎగ్జిక్యూటివ్ ఎదుర్కొన్న ఒడిదుడుకులను, అతని జీవితాన్ని ఈ ఫిక్షన్ బుక్లో చక్కగా వివరించారు పుస్తక రచయిత శ్రీనివాస్ మహంకాళి. సుదీర్ఘ కాలంలో నిలకడగా విజయం సాధించడం కోసం సరైన అంశాలపై హీరో దృష్టి నిలపడం కరోనా వార్ నవలలోని ముఖ్యమైన పాయింట్. జీవితంలో సక్సెస్ సాధించిన ఓ ఫ్రెండ్ హీరోకు అండగా ఉంటాడు. సైబర్ సెక్యూరిటీ, బయోటెక్నాలజీలపై ఎంతో పరిజ్ఞానం ఉన్న అతనికి గ్లోబల్ గా లీడింగ్ ల్యాబ్స్, యుఎస్ యూనివర్సిటీలలో చక్కని గుర్తింపు ఉంటుంది. స్నేహితునితో మాట్లాడే సమయంలోనే STEM గురించిన చర్చ వస్తుంది. మైథాలజీ, బయోటెక్నాలజీ, ఆంటర్ప్రెన్యూర్షిప్, మేనేజ్మెంట్ వంటి అంశాలతో పాటు కార్పొరేట్ కంపెనీలు పెద్ద సంస్థలను ఎలా డీల్ చేస్తాయనే అంశంపై ఎన్నో వివరాలు ఈ పుస్తకంలో మిళితమై ఉంటాయి. అలాగే కరోనా వైరస్ పుట్టుక ప్రపంచవ్యాప్తంగా విస్తరించడంతో ఆయా దేశాలు ఎలా ఎదుర్కొన్నాయనే విషయాన్ని ప్రధాన పాత్రల మధ్య చర్చ రూపంలో అందించడం ఆకట్టుకుంటుంది.
కరోనా వార్ విశేషాలను పుస్తక రచయిత శ్రీనివాస్ మహంకాళి మాటల్లోనే విందాం. ఈ కరోనా వైరస్ పుణ్యమాని చాలా కష్టమైన రోజుల్లో జీవిస్తున్నాం, ఎందుకంటే కరోనా వైరస్ ప్రపంచం అంతా వ్యాప్తి చెంది ఎవరికి అంతు పట్టకుండా ఉంది. సో అందుకని నేను నాకు ఐఎమ్ హ్యావింగ్ లాట్ ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ ఆల్ దీస్ ఏరియాస్ ఆఫ్ టెక్నాలజీ, బయోటెక్నాలజీ, ఎంటర్ప్రినర్షిప్ అండ్ మేనేజ్మెంట్. సో ఐ వాంటెడ్ టు డూ మై ఓన్ రీసెర్చ్ అండ్ అండర్స్టాండ్ వాట్ ఎవర్ ఈస్ గోయింగ్ ఆన్, స్టడీ వాట్ ఎవర్ మెటీరియల్స్ అవైలబుల్ అండ్ ట్రై టు కమ్ అవుట్ విత్ సమ్ సార్ట్ ఆఫ్ కన్క్లూషన్స్ అండ్ పుట్ ఎ సార్ట్ ఆఫ్ ఎ మెథడ్ ఇన్ టు దిస్ మ్యాడ్నెస్ అండ్ ఒక థియరీ, వాట్ ఈస్ ద థియరీ బిహైండ్ దిస్. అన్ని కలిపి అన్ని మనకు తెలిసిన విషయాలు తెలివని విషయాలు పరిశోధన చేసి అన్ని తెలిసి ఒక ఒక వాట్ ఈస్ ద ప్రాబ్లం ఏంటా అని అనలైజ్ చేస్తే నాకు ఒక విధమైన సమాధానం వచ్చింది. సో ఆ సమాధానాన్ని నేను ఒక సొల్యూషన్ ద్వారా అండ్ ఒక అండర్స్టాండింగ్ ఈ పర్టికులర్ ప్రాబ్లమ్ కి అండర్స్టాండింగ్ ఇచ్చే విధంగా మనము కంట్రీస్ ఏ విధంగా దీన్ని హ్యాండిల్ చేశాయి అది కూడా అనలైజ్ చేసి వాటిని కూడా ఒక పుస్తక రూపంలో ఒక స్టోరీ రూపంలో మనము ఒక నిశ్చితం చేస్తే మనకి భావితరాల వాళ్ళకి తర్వాత వాళ్ళకి ఇది చదివినప్పుడు వాళ్ళకి అర్థం అవుతుంది అసలు ఏంటి ఈ ప్రాబ్లం ఎందుకు వచ్చింది, అప్పట్లో దేశాలు ఏ విధంగా దీన్ని ట్యాకిల్ చేశాయి, మనుషులు ఏ విధంగా తమ ప్రవర్తనలు మార్చుకున్నారు, ఎలాంటి వాటికి ఎలాంటి ట్రీట్మెంట్స్ ఉండడానికి అవకాశం ఉంది, మనము ఎట్లా ఈ ఇలాంటి ప్రాబ్లమ్స్ ఇన్ ఫ్యూచర్ కూడా రావచ్చు కదా, వాటి నుంచి ఎట్లా మనం ఫేస్ చేయొచ్చు, అన్ని కలిపి ఒక పుస్తక రూపంలో ఒక స్టోరీ రూపంలో మనం పొందుపరిస్తే అది పర్మనెంట్ గా అందరికీ అందుబాటులో ఉంటుంది. అప్పుడు మనకి సో ఇది అందుకని ఈ పుస్తకం నేను వరల్డ్స్ ఫస్ట్ స్టెమ్ ఫిక్షన్, అంటే స్టెమ్ అంటే ఇది అందరూ ఇదివరకు స్టెమ్ అంటే సైన్స్ టెక్నాలజీ ఇంజనీరింగ్ అండ్ మ్యాథ్ అనేవాళ్ళు, బట్ ఈ రోజుల్లో మనము ఇంజనీరింగ్ అండ్ మ్యాథ్ బదులు ఎంటర్ప్రినర్షిప్ అండ్ మేనేజ్మెంట్ హాస్ బికమ్ ద ఫోకల్ పాయింట్ ఫర్ అవర్ గ్రోత్ ఇన్ ద ఫ్యూచర్ అండ్ ప్రాస్పెరిటీ ఆల్సో. సో వాట్ ఈస్ ఇట్ ఈస్ ద ఫ్యూచర్ స్టెమ్ ఇస్ నథింగ్ బట్ సైన్స్ టెక్నాలజీ ఎంటర్ప్రినర్షిప్ అండ్ మ్యాథమెటిక్స్. సో ఇవన్నీ ఏరియాస్ కట్ అక్రాస్ చేస్తూ ఒక బ్యూటిఫుల్ థ్రిల్లింగ్ ఫిక్షనల్ స్టోరీ ఆఫ్ ఏ సీనియర్ మేనేజ్మెంట్ కార్పొరేట్ ఎగ్జిక్యూటివ్ లాగా క్రియేట్ చేసి ఒక ఈ అన్నిటికీ మనం ప్రస్తుతము ఏవైతే ప్రాబ్లమ్స్ ఫేస్ చేస్తున్నామో అవన్నిటినీ ఎక్స్పోజ్ చేస్తూ అదే కాకుండా నార్మల్గా కార్పొరేట్ ఎగ్జిక్యూటివ్ తన నార్మల్ లైఫ్లో ఏ ప్రాబ్లమ్స్ ఫేస్ చేస్తాడో అవి కూడా ఎక్స్పోజ్ చేస్తూ ఇవన్నిటికీ సొల్యూషన్ ఏ విధంగా ఉండాలి, మనం లాంగ్ టర్మ్ లో ఎట్లా ప్రవర్తిస్తే మనకి బాగుంటుంది, మనం షార్ట్ టర్మ్ స్ట్రాటజీస్ చేస్తే వాటికి ఎలాంటి ప్రాబ్లమ్స్ రావచ్చు, మన మీదే తిరిగి ఎలా బూమరాంగ్ ఇవ్వచ్చు మన షార్ట్ టర్మ్ స్ట్రాటజీస్ అండ్ యూనో మన యాక్షన్స్. అందుకని మనం ఎట్లా లాంగ్ టర్మ్ లో యాక్షన్స్ తీసుకొని మనము సవ్యంగా వాల్యూస్ ప్రకారము బిహేవ్ చేస్తే మనకి లాంగ్ టర్మ్ లో సక్సెస్ వస్తుంది. బిజినెస్ వీకెండ్ లో స్మాల్ బ్రేక్ తీసుకుందాం. వెల్కమ్ బ్యాక్ టు బిజినెస్ వీకెండ్. ఈ వారం దేశీయ మార్కెట్లు భారీ నష్టాలతో ముగిశాయి. కేంద్రం ప్రకటించిన 20 లక్షల కోట్ల రూపాయల ఆర్థిక ప్యాకేజ్ మార్కెట్లను ఏమాత్రం ఉత్సాహపరచలేకపోయింది. ప్యాకేజ్ ప్రకటించనున్నట్టు ప్రధాని ప్రకటించడంతో బుధవారం మార్కెట్లు భారీగా కోలుకున్నప్పటికీ చివరి 2 రోజులు మాత్రం మార్కెట్లు అమ్మకాల ఒత్తిడికి లోనయ్యాయి. వచ్చే వారం మార్కెట్లు ఎలా ఉండొచ్చు, ఈ సమయంలో ఎలాంటి వ్యూహాన్ని అనుసరిస్తే మంచిది అనే అంశంపై ఫండమెంటల్ అనలిస్ట్ బాలా విశ్లేషణను ఇప్పుడు చూద్దాం. సో ఈ వారం మనకి ఒక కంప్లీట్లీ ట్రేడింగ్ రేంజ్ లో ఉండిందండి మార్కెట్. ఆల్మోస్ట్ యూనో 9,000 to 9,500 రేంజ్ లోనే మార్కెట్ కొట్టుమిట్టాడుతుంది. అండ్ మనకి ఇప్పుడే 20 లక్షల కోట్లు ప్రధానమంత్రి గారు ప్రకటించిన తర్వాత ఫైనాన్స్ మినిస్టర్ నిర్మలా సీతారామన్ గారు ఎవ్రీడే ఏదో ఒక రంగానికి చెందిన వాళ్ళు ఇచ్చిన ప్యాకేజెస్ ఏంటి ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నారు. కానీ మార్కెట్ లో అంత ఎంతూజియాస్టిక్ గా బయింగ్ అయితే జరగట్లేదండి దీని మూలాన. ఎందుకంటే మనకి ఇవన్నీ కూడా ఎకనామికలీ ఇవన్నీ మనకి వాళ్ళకి చెంది ఎంఎస్ఎంఈలకు కానివ్వండి, ఈ లేబర్ కానివ్వండి, ఫార్మర్స్ కానివ్వండి, అగ్రికల్చర్ కానివ్వండి, ఎవరికైనా చేరి అవన్నీ మళ్ళీ ఎకనామిక్ డెవలప్మెంట్ అండ్ బ్యాక్ టు నార్మల్స్ కావాలంటే ఇట్ విల్ టేక్ అట్లీస్ట్ అనదర్ 1 or 2 quarters ఈజీలీ.
జూన్ క్వార్టర్ ఇస్ వాష్అవుట్ అనే మనం గతంలో చెప్పుకున్నాం. ఎందుకంటే ఇప్పటికి కూడా మెజారిటీ ఆఫ్ ద కంట్రీ ఇస్ అండర్ లాక్డౌన్. ఎన్ని స్టాక్స్ ఈ మధ్యలో కొన్ని పెరిగాయండి, చాలా బీటన్ డౌన్ స్టాక్స్ లో కూడా యాక్టివిటీ లెవెల్స్ అనేది మనం కొన్ని చూస్తున్నాం. అటువంటివి మాత్రం కంప్లీట్లీ దూరంగా ఉండమనే డైలీ మనం చెప్తూనే ఉన్నాం. కంప్లీట్లీ స్టే అవే ఫ్రమ్ ఆల్ ద పెన్నీ స్టాక్స్ అండ్ ఆల్ ద బీటన్ డౌన్ స్టాక్స్. ఇక ముందర కొన్ని రంగాలు మాత్రం కంప్లీట్లీ నో నో, డోంట్ టచ్ ఎనీ ఆఫ్ దోస్ అని కూడా మనం గతంలో చెప్పాము. ఎస్పెషల్లీ ట్రావెల్ అండ్ టూరిజం ఒకటి, ఎంటర్టైన్మెంట్ ఇండస్ట్రీ ఒకటి, హోటల్ ఇండస్ట్రీ ఒకటి, హాస్పిటాలిటీ ఇంజన్, అలా మనకి అన్నీ కూడా నెక్స్ట్ 1-2 ఇయర్స్ కూడా కోలుకోవడం చాలా కష్టం. నెక్స్ట్ బిజినెస్ ప్లాన్ వచ్చేసరికి చాలా భారీగా పడిపోయింది. ఈ రోజు మనం చూస్తున్నాం వర్క్ ఫ్రమ్ హోమ్ హ్యాస్ బికమ్ ఏ న్యూ నార్మల్ అక్రాస్ ద వరల్డ్, ఇండియాలోనే కాదు అక్రాస్ ద వరల్డ్ న్యూ నార్మల్ అయిపోయింది. కాబట్టి బిజినెస్ ట్రావెల్ అనేది కూడా భారీగా పడుతుంది. కాబట్టి కొన్ని కొన్ని సెక్టర్స్ మాత్రం కోలుకోవడానికి టేక్ అట్లీస్ట్ అబౌట్ 2 ఇయర్స్. కొన్ని రంగాల్లో మాత్రం వీ షుడ్ నెవర్ టచ్ దోస్ షేర్స్ అండి. నెక్స్ట్ 2-3 ఇయర్స్ దాకా విజిబిలిటీ లేదు, ఆ బిజినెసెస్ మళ్ళీ కోలుకుంటాయి లేదా చాలా మంది అసలు మూత పడిపోతాయండి. చిన్న చిత్ర కంపెనీస్ డెఫినెట్లీ దే విల్ క్లోజ్ డౌన్ ఫర్ ఎవర్. సో ఈ కారణం వలన తొందరపడి కొనాల్సిన అవసరం లేదు. వెయిట్ టిల్ ద రిజల్ట్ సీజన్ ఈజ్ ఓవర్. మనకి నెక్స్ట్ వీక్ లో కూడా 1 or 2 డేస్ ఇంకా ఈ కంప్లీట్ 20 లాక్ క్రోర్ ప్యాకేజ్ అనేది ఎట్లాగా అల్టిమేట్లీ ఇది డైరెక్ట్లీ క్యాష్ ఇన్ హ్యాండ్ ఎంత వెళ్తుంది, ఎవరెవరికి వెళ్తుంది, ఇండివిజువల్స్ కా, మైక్రో స్మాల్ అండ్ మీడియం ఎంటర్ప్రైజెస్ కా, లార్జ్ ఎంటర్ప్రైజెస్ కా, ట్యాక్స్ కట్స్ కా, లేకపోతే మారిటోరియం లో, ఇవన్నీ రకరకాల హౌ ఇట్ విల్ బి ఎగ్జిక్యూటెడ్ అనేది కూడా మనకి నెక్స్ట్ వీక్ క్లారిటీ వస్తుంది. కాబట్టి ఈ లోపల తొందరపడాల్సిన ఏమీ లేదు. బట్ మొన్న 20 లాక్ క్రోర్స్ అని ప్రైమ్ మినిస్టర్ గారు చెప్పగానే ఆ రోజు గ్యాప్ ఆఫ్ ఓపెనింగ్ గా జరిగింది. మనం ఆ రోజు కూడా నేను చెప్పడం జరిగింది దిస్ ఇస్ గోయింగ్ టు బి అ నాన్ ఈవెంట్ అండి. ఏదో 20 లక్షల క్రోర్స్ ప్రింట్ చేసేసి రేపు పొద్దున ప్రతి వాళ్ళ వాలెట్ లోకి ఒక 10-15,000 రూపాయలు వచ్చేటట్టు చూస్తున్నారు అని అనుకుంటుంది మార్కెట్. దిస్ ఇస్ నాట్ గోయింగ్ టు బి ద కేస్. ప్రపంచవ్యాప్తంగా కూడా ఇటువంటి జరగవండి. ఇవన్నీ ఉంది సెంటిమెంట్ పరంగా దే విల్ బి అప్బీట్ ఆన్ ద పర్టికులర్ డే. కాబట్టి ప్లీజ్ డు నాట్ జంప్ అండ్ బై రంగాలు కంప్లీట్లీ అవాయిడ్ చేయండి. ఈ బ్యాంకింగ్ అండ్ ఫైనాన్షియల్స్ జూన్ అండ్ సెప్టెంబర్ క్వార్టర్ కూడా అయిన తర్వాత వీల్ గెట్ సమ్ గుడ్ ఆపర్చునిటీ. ఆటోమొబైల్ రంగంలో కూడా కొన్ని నెక్స్ట్ సెప్టెంబర్ క్వార్టర్ నుంచి కొద్దిగా మనకి విజిబిలిటీ అనేది కనిపిస్తుంది. అందులో కొన్ని మనకి ఆటోమొబైల్ కంపెనీస్ యాజ్ వెల్ యాజ్ ఆటోమొబైల్ ఆన్సిలరీస్ లో కూడా కొన్ని ఆపర్చునిటీస్ వచ్చే అవకాశం ఉంది. ఇక ఈ వారం స్టాక్ మార్కెట్లపై విశ్లేషణ, అలాగే ఒడిదుడుకుల మార్కెట్ లో ఎలాంటి స్ట్రాటజీని అవలంబించాలి, మీడియం టర్మ్ లో ఏ సెక్టార్స్ లో ర్యాలీ ఉండొచ్చు అన్న అంశంపై వెల్త్ మిల్ సెక్యూరిటీస్ ఈక్విటీ స్ట్రాటజిస్ట్ క్రాంతి బత్తిని విశ్లేషణను ఇప్పుడు చూద్దాం. ప్రస్తుతం గ్లోబల్ మార్కెట్స్ కనుక అనలైజ్ చేసినట్లయితే గ్లోబల్ మార్కెట్స్ లో ప్రస్తుతం ఒక అనిశ్చిత అనేది నెలకొని ఉంది. ఈ అనిశ్చితికి ప్రధాన కారణం COVID-19 కి ఎటువంటి వ్యాక్సిన్ రాకపోవడం, అంతేకాకుండా స్టిమ్యులస్ ప్యాకేజెస్ ప్రకటించడంతో గ్లోబల్ కరెంట్ డెట్ టు GDP లెవెల్స్ అనేవి ఆల్ టైమ్ హై లెవెల్ కి పెరగటం మనం అబ్జర్వ్ చేస్తున్నాం. COVID-19 కేసెస్ కూడా తగ్గుముఖం పట్టకపోవడంతో ప్రస్తుతం మార్కెట్ లో ఒక అనిశ్చిత అనేది నెలకొని ఉంది. రానున్న రోజుల్లో కూడా ఈ అనిశ్చితి మరికొన్ని రోజులు కొనసాగటానికి అవకాశాలు ఎక్కువగా కనబడుతున్నాయి. ప్రస్తుతం ఇండియన్ మార్కెట్స్ కనుక అనలైజ్ చేసినట్లయితే మార్కెట్స్ చాలా రోజుల నుంచి గవర్నమెంట్ ఆఫ్ ఇండియా నుంచి స్టిమ్యులస్ ప్యాకేజ్ని ఎక్స్పెక్ట్ చేస్తున్నాయి. ఈ వారం ప్రైమ్ మినిస్టర్ మోడీ 20 trillion rupees ఒక స్టిమ్యులస్ ప్యాకేజ్ని ప్రకటించడంతో మార్కెట్స్కి ఒక బూస్టర్ స్ట్రోక్ లాగా అది ఉపయోగపడింది. కానీ ఈ స్టిమ్యులస్ ప్యాకేజ్ని ప్రతిరోజు గత 2 రోజులుగా స్టిమ్యులస్ ప్యాకేజ్ని ప్రకటించడం, స్టిమ్యులస్ ప్యాకేజ్లో వచ్చిన అంశాలు అది లిక్విడిటీ కానీ MSME కానీ ఇచ్చినటువంటి ఇన్సెంటివ్స్ ప్రస్తుతం మార్కెట్స్ని అంతగా ఆకట్టుకోలేకపోయాయి. మరియు ఈ యొక్క స్టిమ్యులస్ని డిఫరెంట్ విడతలుగా ఇవ్వడంతో మార్కెట్స్ ప్రస్తుతం రాబోయే ఇన్సెంటివ్స్ ఇండస్ట్రీకి ఏ రకంగా ఉపయోగపడుతున్నాయో ప్రస్తుతం మార్కెట్స్ కూడా వేచి చూచే దూరంలో ఈ స్టిమ్యులస్ ఏ రకంగా మార్కెట్ మీద ఇంపాక్ట్ ఉంటుందో ప్రస్తుతం మార్కెట్స్ ఒక వేచి చూచే దూరంలో ప్రస్తుతం నెలకొని ఉంటాం మనం మార్కెట్లో అబ్జర్వ్ చేస్తున్నాం. అందుకే మార్కెట్లో కొంచెం వాలటాలిటీ అనేది ఎక్కువగా ఉంటాం కూడా మనం అబ్జర్వ్ చేస్తున్నాం. ప్రస్తుతం ఇండియన్ ఎకానమీని కనుక అబ్జర్వ్ చేసినట్లయితే 70% ఆఫ్ ద ఇండియన్ ఎకానమీ మే మంత్లో ఓపెన్గా ఉంటాం మనం అబ్జర్వ్ చేస్తున్నాం లాక్డౌన్ నుంచి. అదే ఏప్రిల్ మంత్లో ఇదే లాక్డౌన్ అనేది 70% ఆఫ్ ద ఎకానమీ కంప్లీట్గా క్లోజ్ డౌన్లో ఉంటాం మనం అబ్జర్వ్ చేసాం. ప్రస్తుతం అర్బన్ పాపులేషన్ కనుక చూసినట్లయితే 50% ఆఫ్ ద అర్బన్ పాపులేషన్ ఇంకా రెడ్ జోన్లో ఉంటుండడం, ఇంకా లాక్డౌన్లో ఉంటాం మనం అబ్జర్వ్ చేస్తున్నాం.
అందువల్ల రానున్న రోజుల్లో కంపెనీస్ యొక్క ఎర్నింగ్స్ అనేది అర్బన్ పాపులేషన్ యొక్క కన్జంప్షన్ మీద ఎక్కువగా ఆధారపడటం మనం అబ్జర్వ్ చేస్తూ ఉంటాం నార్మల్గా కన్జంప్షన్ ప్యాటర్న్స్ కనుక చూసినట్లయితే. సో ఈ లాక్డౌన్ కనుక ఇట్లనే కొనసాగినట్లయితే దాని యొక్క ఇంపాక్ట్ అనేది కంపెనీస్ యొక్క ఎర్నింగ్స్ తప్పకుండా ఉండబోతుంది. కానీ గవర్నమెంట్ ప్రకటించినటువంటి ఈ స్టిమ్యులస్ ప్యాకేజీతో కంపెనీస్ యొక్క ఎర్నింగ్స్ రానున్న రోజుల్లో అర్బన్ కన్జంప్షన్ పెరిగి రానున్న రోజుల్లో కంపెనీస్ యొక్క ఎర్నింగ్స్ కనుక పెరిగినట్లయితే మార్కెట్స్ ఒక పాజిటివ్ దిశగా పయనించడానికి అవకాశాలు ఎక్కువగా కనపడుతున్నాయి. అందువల్ల ఇన్వెస్టర్స్ రానున్న 1-2 quarters యొక్క కంపెనీస్ యొక్క ఎర్నింగ్స్ అనేది మార్కెట్స్కి చాలా ఇంపార్టెంట్గా మేము భావిస్తున్నాం. ప్రస్తుత మార్కెట్ కండిషన్స్లో ఇన్వెస్టర్స్ ఫాలో అవ్వాల్సినటువంటి స్ట్రాటజీని కనుక మనం చూసినట్లయితే ప్రస్తుతం మార్కెట్లో ఎటువంటి ర్యాలీ వచ్చినట్లయితే ఎవరైనా ఇన్వెస్టర్స్ ఒక పోర్ట్ఫోలియోని బిల్డప్ చేస్తున్నట్లయితే ఒక క్వాలిటీ పోర్ట్ఫోలియోని బిల్డప్ చేసేటప్పుడు మనకి తెలియకుండానే ఒక అన్వాంటెడ్ వీక్ స్టాక్స్ కూడా పోర్ట్ఫోలియోలోకి రావడానికి అవకాశాలు ఎక్కువగా ఉంటాయి. క్లియర్గా చెప్పాలంటే ఒక గార్డెనింగ్ కనుక చేస్తుంటే ఆ గార్డెనింగ్ మనం చేస్తున్నప్పుడు తెలియకుండానే కొన్ని కలుపు మొక్కలు కూడా రావడం అబ్జర్వ్ చేస్తుంటాం. వాటిని మనం క్లియర్ చేస్తూ ముందుకు వెళ్లాల్సిన అవసరం ఎంతైనా ఉంటుంది. అట్లనే ఒక ఈక్విటీ పోర్ట్ఫోలియో అనేది బిల్డప్ చేసేటప్పుడు మనకు తెలియకుండానే కొన్ని ఒక వీక్ స్టాక్స్ అనేవి ఈ పోర్ట్ఫోలియోకి రావడానికి అవకాశం ఉంటుంది. అంతేకాకుండా ప్రస్తుతం ఎకానమీలో వస్తున్న మార్పుల వలన కొన్ని స్టాక్స్ వీక్గా ఉంటాం మనం అబ్జర్వ్ చేస్తున్నాం. ప్రస్తుతం మార్కెట్లో కనుక ఎటువంటి ర్యాలీ వచ్చినట్లయితే ఇన్వెస్టర్స్ ప్రథమంగా అటువంటి వీక్ స్టాక్స్ని మార్కెట్లో ప్రాఫిట్ బుక్ చేసుకుని ఒక క్వాలిటీ పోర్ట్ఫోలియోని లాంగ్ టర్మ్లో స్ట్రాంగ్గా బిల్డప్ చేసుకోవడానికి మంచి అవకాశంగా మేము భావిస్తున్నాం. ప్రస్తుతం స్కైమెట్ యొక్క అంచనాల ప్రకారం మాన్సూన్ అనేది ఎర్లీగా ఇండియాలోకి రావడానికి అవకాశాలు ఎక్కువగా కనపడుతున్నాయి. సో ఈ మాన్సూన్ అనేది రావడంతో రూరల్ ఎకానమీలో అగ్రికల్చరల్ యాక్టివిటీ అనేది ఎక్కువగా పెరుగుతూ ఉండటం మనం అబ్జర్వ్ చేస్తున్నాం. ప్రస్తుతం అగ్రికల్చర్కి ఎటువంటి లాక్డౌన్ యొక్క ప్రభావం అనేది చాలా తక్కువగా ఉండడానికి అవకాశాలు ఉంటాయి. అందువల్ల ఇన్వెస్టర్స్ అగ్రిబేస్ స్టాక్స్, ట్రాక్టర్ స్టాక్స్ మరియు ఫెర్టిలైజర్ స్టాక్స్ కనుక లో ఇన్వెస్ట్ చేసినట్లయితే మీడియం టర్మ్లో మంచి రిటర్న్స్ రావడానికి అవకాశాలు ఎక్కువగా కనపడుతున్నాయి. ఇవి వారం బిజినెస్ వీకెండ్ విశేషాలు. చూస్తూనే ఉండండి వాస్తవాలకు ప్రతిరూపం టీవీ 5.